北歐的冰島有佇咧掠海鰪，毋過𪜶的政府進前宣布暫停2023年掠海鰪的活動到8月底。毋過冰島只賰一間公司有佇咧掠，而且伊的執照是到年底就到期，會當掠海鰪的季節只有到9月中。當地政府的措施雖然聽起來是暫時禁止爾，事實上明年袂閣再核定執照，這代表講冰島日後袂閣再掠海鰪囉。這是2022年6月冰島所出來唯一一間掠海鰪公司，佇4年後頭一擺掠著長鬚海鰪的情形。佇新冠病毒疫情來臨前，全世界敢若賰冰島、挪威佮日本，也是佇咧抵抗國際保育團體，也佮以傷海鰪做觀光賣點的各國壓力，持續佇掠各種海鰪。毋過冰島為2022年閣再掠海鰪，反對的聲音都超過支持掠海鰪的民意。這個月初上新的民調就顯示，已經有51%的冰島民眾主張停止掠海鰪事業，支持的比例為舊年的四成外，落甲這個月的29%。所以冰島政府進前宣布，2023年掠海鰪活動暫停，期限到8月底為止。換一句話講，掠海鰪業者敢若賰半個月時間會當活動，執照的期限到今年底屆滿，明年開始無欲發放新的執照，行動永久禁止掠海鰪。對這代誌，除了保育團體拍噗仔喊好，冰島民眾的反應嘛顯得誠複雜。 Mér finnst það hérna, ekki rétt á þessu tímapunkti. Það er búið að ákveða alla vinnu og allt fyrir og fólk var að bíða eftir að fara að byrja bara að vinna í dag. Þannig mér finnst þetta rangt að hafa gert þetta núna sko strax. Mér finnst hvalveiðibannið svo sem skiljanlegt sko. Bara upp á það með velferð dýra og annað. En maður skilur svo sem að þetta sé rekstur og hvað segir maður, vinna annarra, skilurðu. 除了民意轉向，掠海鰪事業敗去嘛，佮市場公司有關係。海洋污染佮氣候變遷，也予科學家認為造成海鰪族群變少，供給持續降低。另外，日本佇2019年閣再掠海鰪，填補日本國內的消費市場，這原來予冰島的掠海鰪事業減少重要外銷管道。公視新聞，施嘉仁編譯。